ลางคนก็อยากให้เฮาเว้าเรื่องกฐิน กฐินมีอานิสงส์สูงจั่งซั้นจั่งซี้ กฐิน ผ้ากฐินมันเป็นเรื่องของพระ สมัยแต่กี้ผ้ามันหายาก เพิ่นหาเก็บเศษผ้าอันนี้มารวมกันเบิดแล้ว หยิบไว้ เป็นเรื่องของมื้อเดียวพร้อม เฮ็ดเสร็จสิ้นภายในมื้อเดียว สบงผืนหนึ่งเพื่อให้มอบให้พระองค์หนึ่งองค์ใดที่เพิ่นบ่มี แล้วก็เป็นที่ยอมรับของสงฆ์ยกให้จั่งซี้ บ่แม่นเรื่องของชาวบ้าน เป็นเรื่องของผ้าขาวผืนเดียวเท่านั้นเอง แต่ว่าคนซุมื้อนี้หลงใหลในชื่อว่ากฐินมีอานิสงส์สูงสุด แบบนั้นแบบนี้ เกิดไปชาติหน้าชาติใหม่สิรวยจั่งซั้นจั่งซี้ มีเบิด ได้พากันไปได้ยินได้ฟังมาอีหยังที่ บุญทุกอย่างน่ะสูงสุดเบิด ดีเบิด เสมอกันเบิด บ่ได้ว่าอันนั้นอันนี้สิมากกว่ากันดอก มันเป็นเรื่องของสงฆ์ของพระ เพิ่นสิเฮ็ดจัดการกันเองดอก ก็เริ่มต้นแรกมันก็มีว่าตอนเฮ็ดผ้า เก็บผ้ามาได้แล้ว มารวมกันได้แล้ว สิเฮ็ดหยิบจั่งใดน้อพระเจ้าข้า พระอานนท์ถาม พุทธเจ้าก็เลยขึ้นไปเทิงเขานั่น ชี้ใส่ ท่งนา ให้หยิบแบบไฮ่นาของพวกชาวมคธนั่นเด้ออานนท์ พระอานนท์ขึ้นไปเบิ่งแล้ว วัดตามซอก ตามซอก ตามคืบ อย่างนั้นนี่ก็มาแล้วก็เลยเอาพากันมาเฮ็ด มาซัก มาย้อม มาหยิบ พระพุทธเจ้า พระอานนท์เป็นผู้ พระโมคคัลลาเป็นผู้ติดไฟ กับไม้แก่นขนุน หรือว่าแก่นไม้อันใดอันหนึ่งที่เอามาใส่ได้นั่นแหละ พุทธเจ้าเป็นผู้สนเข็ม พระอานนท์เป็นผู้หยิบ พระสารีบุตร พระอุบาลี พระอุบาลีเป็นผู้วัดคืบวัดศอก เอาขนาดนั้นขนาดนี้ เอาแบบใดน่ะ คืบพระสุคตก็ว่าไป ศอกหนึ่ง นี่คือพระพุทธเจ้า เรียกว่า คือพระสุคต ไป เขาเจ้าก็เฮ็ดไปแล้ว เขาเจ้าก็นึกว่าผ้าการกฐิน หาไม้มาเฮ็ดสะดึง หยิบสะดึงนั่นนี่ ซุมื้อนี้คนเอามาเป็นแนว แบบหลงใหลว่ากฐินนี่ก็ใหญ่ ใหญ่ทุกอย่าง แบบยังว่ามัชฌิมา ทุกอย่างเป็นมัชฌิมาทั้งนั้นแหละ บ่มีอันใดเสมอ บ่มีอันใดยิ่งยวดกว่ากันดอกว่ากฐินต้องได้อานิสงส์มากแบบนั้นแบบนี้ แล้วก็เป็นเรื่อง แล้วก็อีกอย่างหนึ่งก็คือว่ามีคำถามว่า ถ้าพระบ่อยู่ในครบองค์กฐินน่ะ เป็นกฐินได้อยู่บ่ ห้ารูปขึ้นไปจั่งสิครบองค์กฐิน นั่นแหละ เป็นหยังจั่งมีห้า ว่ามันสิ สมมุติว่าลงมติกันว่าพระในห้ารูปนี่ ผู้ใดสิสมควรรับ แต่ว่าสี่รูปนี่ต้องโหวตกัน ไม่ใช่ว่าต้องโหวต แต่ว่าสามรูปนี่ว่าให้องค์นั้นซะ ก็ต้องเอาไปตามมติประชาธิปไตยตัวนั้นต่างหาก เลยมีห้า ห้าขึ้นไป ถ้าบ่ครบเดี๋ยวมีรูปหนึ่งรับได้อยู่บ่ บ่ได้ ผิดวินัย สองก็บ่ได้ สามก็บ่ได้ สี่ก็บ่ได้ เอาห้าขึ้นไปซะ มันจั่งแล้ว นอกนั้นเป็นได้อานิสงส์บ่ บ่ได้ บ่ได้เลย ถ้าบ่ครบตามนั้นแล้ว ก็เป็นผ้าป่าไปธรรมดา หรือเป็นพิธีอันใดอันหนึ่งซึ่งเป็นสมมุติขึ้นมาซื่อๆ คือมันบ่เต็ม เว้าง่ายๆ ว่ามันบ่เต็มดอก เรื่องกฐินว่ามีอานิสงส์สูงสุดบ่ บ่มีอิหยังที่สูงสุดจักอย่าง มีตั้งแต่มัชฌิมา มีแต่ความเป็นกลาง นั้นเป็นเรื่องของทาน และองค์ประกอบกฐินอิหยังซุมื้อนี้มั่วซั่วไปเบิด มีฮอดหวิง มีฮอดแห มีครก มีสาก ต้นไม้ ต้นกล้วย ต้นอ้อย สารพัด บักฮุ่ง บักหอย ปนปันกันเข้ามา เอาไปมามีฮอดเบ็ด เอ้า เป็นจั่งใดสิมาเกี่ยวกับศาสนาตรงนั้น อันแนวซั่นนะ บริวารก็มันบริวารแนวนั้นดอกเว้ย แต่เป็นรองเท้า เป็นร่ม จั่งซี้มันก็ไคแหน่อยู่เด้ รองเท้าสำหรับย่างอนุญาตกะเท้า ไอ้รองเท้าใส่ไปจั่งซี้ เป็นร่มกันแดดจั่งซี้นะก็ไคเด้ อันนี้ค้องกับแหนี่นะ จะเอาไปจั่งใด ใส่พระใส่จั่งใดล่ะ มีบักฮุ่ง มีครกพร้อม มีเบ็ดพร้อม เบ็ดฝรั่งซุมื้อนี้ มีซุแนวโลดเนาะ มีอวนพร้อม มีเด้ มีรูปตะขาบ จระเข้ มีรูปปลา นางงงนางเงือก มีเบิดสารพัด พระที่รับ วัดใดที่จำพรรษาครบในห้ารูปขึ้นไป จั่งสามารถรับกฐินได้ จั่งเป็นกฐิน จั่งสิเป็นกฐินเต็ม มันหลายกฐินโพด เดี๋ยวก็กฐินเดาะ กฐินหลอน เนาะ กฐินหลอนเป็นจั่งใดอีก สิถามอีกแหละ เพิ่นบ่ได้เตรียมตั้งและจัดฉากไว้ บ่ได้ไปหาแสวงหาว่าให้เอากฐินมาเด้อ บ่มีผู้ใดปักไว้ บ่มีผู้ใดขอไว้ เขาเจ้าเร่ร่อนไปเรื่อย ไปเห็นปุ๊บ อาจสิถามไทบ้านว่า วัดนี้พระอยู่จักองค์ ห้าองค์ หลอนใส่เลย เลยเอิ้นว่าหลอน โจรกฐิน เอิ้นว่าปล้นทาน จักว่า เลยเอิ้นโจรกฐิน หรือกฐินหลอนนั่นแหละ ถ้ามีพระครบห้าจั่งซี้ก็ครบได้อยู่ ส่วนมากมันมีแต่ผ้าสำเร็จมาแล้ว จริงทางพระป่าเพิ่นสิเฮ็ดเอาเองดอก เพียงแต่ว่าเฮาถวายผ้าขาวพับหนึ่งพอแล้ว บ่ต้องอิหยังมาก นอกนั้นเพิ่นสิเฮ็ดเอาเอง ซุมื้อนี้พัฒนาขึ้นมา คือหยิบมาเป็นชุด แต่สิจ่งไว้ประมาณนิ้วหนึ่ง นิ้วมือหนึ่งหรือ 5 เซนนี่แหละ จ่งไว้ให้เพิ่นไปหยิบเอาให้มันแล้วภายในมื้อนั้นนะ สิโกง โกงบุญ เป็นเรื่องของผ้าผืนเดียวเท่านั้นแหละ คืบหนึ่งศอกหนึ่ง ผืนหนึ่งเอามารวมกันนะ เพื่อว่าสิให้เพิ่นตัดเย็บ ให้เกิดเป็นผ้าจีวรผืนหนึ่งก็ได้ สบงผืนหนึ่งก็ได้ ได้ทั้งนั้น เอิ้นว่ากฐินรวม กฐินก็มาจากเอาไม้อันนั้นแหละมาเฮ็ดสะดึง เพื่อสิให้พระภิกษุเพิ่นตัดเย็บ ที่มันมีมาในพุทธกาลก็สมัยนั้นล่ะ ก็ว่าพระพุทธเจ้าเป็นผู้สนเข็มนั่นแหละ พระพุทธเจ้าเป็นผู้แหย่เข็ม พระอานนท์เป็นผู้ไปเย็บ พระอุบาลีเป็นผู้วัด วัดศอกวัดคืบ ให้เฮ็ดเป็นแบบใด นี่มันมีลายมา คือมันเป็นไฮ่นาของชาวมคธ จักว่าล่ะ เพิ่นก็เลยเฮ็ดให้ไปตามศอกตามคืบ เก้าขัน ครบว่าซั่น เก้าศอก ศอกของพุทธเจ้าเด้อ มันศอกเฮาเด้ ซั่นแหละ เอิ้นว่าอันนั้นอันนี้ว่าไป อย่าพากันงมงายแต่กับชื่อมันหลาย คำว่าบุญนั่นน่ะ แม่นให้ทานข้าวปั้นเดียวคำเดียวนี่ ให้โดยบ่ต้องขอสิ่งใดเลยนี่ ให้ทานเพราะว่าจิตของ ในความรู้สึกของเฮา เฮาอยากให้ เฮาอยากทำประโยชน์กับผู้อื่นเนี่ย มันก็มีอานิสงส์มากแล้ว ถ้าสิพูดถึงเรื่องมาก เลยว่าบุญอันใดได้มากกว่ากัน ทานอันใดได้มากกว่ากัน หลายคนเอามายกมาเปรียบ หรือปล่อยอันใดได้มากกว่ากัน ปล่อยวางเด้ สุดเลย บ่ต้องอิหยังมากเนาะ ปล่อยวางจากความยึดมั่นถือมั่นทั้งปวงในสัญญา ทั้งเบิดที่เข้าใจว่ารูป เวทนา สัญญา สังขารเป็นของเจ้าของเอง ปล่อยวางทั้งเบิดนั่นแหละ นั่นแหละสูงสุดเลย จนว่าบ่มีหยังพุ้นล่ะ เรื่องของคำว่ากฐินก็เป็นจั่งซั้นแหละ เป็นเรื่องของผ้าขาวผืนเดียวก็เป็นกฐินแล้ว แต่ว่าภิกษุจะต้องห้ารูปขึ้นไป เพิ่นสิยกให้องค์ใดองค์หนึ่งเองดอก ในผ้ากฐินนั้นๆ มันก็มีคำกล่าวหลายๆอย่างในสี่รูป องค์เพิ่นสิให้องค์นี้ ก็กล่าวชื่อองค์นี้แหละ องค์หนึ่ง องค์สอง องค์สาม องค์สี่ สี่องค์กล่าวไป โอ้ย เขาบ่เอาละเอียดปานนั้นดอกเนาะ เป็นเรื่องของพระอันนั้น เวลาเพิ่นเนาะ เพิ่นสวดนั่นแหละ สวดกฐิน นี่คือเรื่องของกฐิน ว่าบุญมากบุญน้อย บุญบ่ได้จำกัดอยู่ว่าในสิ่งใดสิได้มากได้น้อยนะ เป็นของกลางๆ ทุกอย่างมีเสมอกัน คือบารมีนั่นแหละ ถ้าอันใดอันหนึ่งขาดไปพร่องไป บ่เต็มในบารมี 10 นะ กำลังของ 10 อย่างนี่บ่เต็ม ก็เป็นอันว่าไปบ่ถึงคือกันล่ะนะ บ่แม่นว่าสิวิปัสสนาอย่างเดียว ถ้าว่าผู้ใดมาทางใดก็สิสอนแต่วิปัสสนานั่นแหละ สอนให้เขาทานนั่นแหละเว้ย สอนเขามีศีลนั่นแหละเว้ย สอนเขาภาวนา จั่งมาไปหาปัญญา 10 อย่างนี่ก็บ่เต็ม มันก็ไปบ่ได้ แต่ไปนั่งภาวนาอยู่หั่นบ่กินหยัง มันก็ตายก่อนเลยเว้ยเนาะ ถ้าบ่มีทานอาหารไว้เนาะ นี่คือพูดถึงเรื่องกฐิน ตอบแล้ว พระซื้อหวยซื้อลอตเตอรี่ผิดบ่ แทงบอลผิดบ่ ผิดเบิด ห้ามรื้อซื้อขายแลกเปลี่ยน ผิดเบิด พระกินเหล้าผิดบ่ ผิด ผิดทั้งนั้นแหละ พระของเขียวผิดบ่ ผิด แต่ว่าต้องเบิ่ง แต่ถ้าเพิ่นไปผู้เดียวนี่ บ่มีผู้ใดผู้หนึ่งมากระทำให้ บ่ทันเป็นอันของที่สมควรจั่งซี้ ก็สามารถเฮ็ดได้ นั่นแหละ มันเป็นความละเอียดละออ อย่าถามยอกๆแยกๆ เข้ามาโลดว่านา เข้ามาโลดอยากรู้จักนั่นเนาะ ถามยอกๆแยกๆ ถามสิเอาไปหยังบุ ทานก็สามารถดับทุกข์ได้แล้ว ถ้าเฮาบ่ปรารถนาสิ่งใดสิ่งหนึ่ง ทานเป็นการดับทุกข์ บ่แม่นการเพิ่มทุกข์ คนซุมื้อนี้ทานเป็นการเพิ่มทุกข์มากที่สุดเลย เพราะว่าบ่เข้าใจ ทานแล้วก็อธิษฐานขอสิ่งนั้นสิ่งนี้ แล้วก็เกิดความหวัง ความรอคอย ในผลของมันที่สิได้ เฮ็ดดูเข้า เฮ็ดดูเข้า บุญดูเข้า บุญดูเข้า คำว่าบุญนี่ บ่ทันได้เข้าใจซะด้วยซ้ำไป บุญแปลว่าความสงบเย็นหรือความดับ ดับความกังวล ดับความเร่าร้อน บุญแปลว่าจั่งซี้ อันซุมื้อนี่มันเอาบุญเป็นบาปไปเบิดแล้ว อันใดเลยไปทวงแต่บุญคุณจากการทำบุญเด้บัดนี้ บุญกูเฮ็ดมาหลายแล้ว บ่เห็นว่าสิได้แม่งหยังดอก เซา กูบ่เฮ็ดกับไผ ว่าไป ก็แล้วแต่ล่ะ บ่เฮ็ดกับไผก็แล้วแต่ นั่นแหละ เพราะเพิ่นบ่ได้บังคับเด้ แล้วแต่เจ้า พุทธเจ้าเกิดมาเท่าใดล้าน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  พระองค์นับบ่ได้แล้ว นี่คือเอาของที่ยากที่สุดในโลก ยิ่งกว่าโลกเกิดอีก จั่งว่าตอบให้ จากอีหยังอีกล่ะ ลืมล่ะ ซื้อหวย โอ้ มันหลายอย่างโพดดอก เอาที่เท่าเห็นนั่นแหละ ซื้อหวย ซื้อลอตเตอรี่ เบิ่งหนัง ฟังเพลง มันผิดเบิด พระกินเหล้า แต่ตั้งจิตเจตนาในการกินแท้ๆ ครั้งหนึ่งครั้งสองไป คิดว่าปลงอาบัติแล้ว มันสิเซา มันบ่เซาเด้ เพราะว่าเจ้าของตั้งเจตนาในการสิกินอยู่แหม บ่ได้เป็นเพื่อการรักษาโรค บ่ได้เป็นเพื่อเหตุปัจจัยอันใดอันหนึ่ง แต่ว่าเป็นการเพื่อเป็นการรักษาโรคอย่างใดอย่างหนึ่ง เพิ่นก็อนุญาตอยู่ดอก แม่นของดิบบางอย่าง จั่งซี้ ภิกษุถืกผีสิงแท้ที่จริงเบ้ง เป็นแค่โรคอุปาทานซื่อๆ เป็นกรรมเก่าอันหนึ่งที่มันคิดขึ้น แต่คิดขึ้นมาแล้ว มันก็โหวกเหวกโวยวายว่าผีสิงก็สั่นงึกๆงักๆเข้ามา จั่งซี้ เพิ่นก็เลยอนุญาตให้กินเลือดหมูได้มั่ง เลือดนั่นเลือดนี่ได้มั่ง นั่นแหละ มันมีในพระวินัยล่ะ ไปอ่านเอา มันหลายโพด มันบ่แม่น 227 เด้ มัน 3,000 กว่าข้อๆ เด้ ถ้าเฮานับมันอีกเลย โอ้ เฮ็ดยากปานนี้เลย เอาตัวเดียวโลด รักษาเอาตัวใจนี่โลด บ่ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ มันก็จบอยู่ตัวเดียวนี่แหละ เฮ็ดได้ส่ำนี้ก็ครบละเนาะ ครบแล้วเด้ส่ำนี้ มันหลายอย่าง ที่เฮาสิพูดถึงอานิสงส์ของกฐิน เพิ่นว่าให้รวย ถ้าทานเป็นมันก็รวยนั่นแหละ ทานบ่ต้องขอดอก มันเลยกลายเป็นว่าส่วนมากคนเฮานี่แสดงธรรมเว้าผิดเพี้ยนเด้ อยากเอากิเลสตัณหา เอากิเลสมาแลกให้คนทาน แต่ว่าถ้าเจ้าเฮ็ดอานิสงส์ ไอ้กฐินส่ำนั้นส่ำนี้ เกิดมานี่บ่อึดบ่อยาก เกิดมาแล้วก็ทุกข์คือเก่านั่นแหละ มันสิเกิดเป็นหยังก็ซ่างหัวมันไปหยัง บ่อึดบ่อยาก เป็นคนที่รวยแบบนั้นรวยแบบนี้ เอาแต่อานิสงส์ เอาแต่กิเลสไปแลกไปล่อกัน เลยบ่ฮู้จักหม่องพุทธเจ้าสอนแท้ๆ คือการดับทุกข์ ดับตัณหา ดับอุปาทาน ดับความอยากนี่ บ่แม่นเอาอานิสงส์ไปหลอกไปล่อกัน ให้พากันเมา ให้พากันหลงอยู่ในบุญ หลงบารมีอีหยังอยู่พอส่ำนั้น หลงอยู่ใน ถ้าทานอันนี้ สิเป็นผู้มีชื่อเสียงโด่งดัง ทานเครื่องเสียงบ่ ตะกี้ก็ว่าทานกลอง ทานฆ้อง ต่อมาเดี๋ยวก็ทานเครื่องเสียง มีชื่อเสียงโด่งดังไปนี่ เอาตั้งแต่มัวเมา ตั้งแต่เอาอานิสงส์อันนั้นอันนี้ไปล่อให้คนมาทาน บ่แม่นเลย เบิ่งตัวอย่างจากพระพุทธเจ้าพุ้นนะ ถ้าว่ามีชื่อเสียงโด่งดังแนวใด เบิ่งตัวอย่างจากพระอริยสงฆ์สาวกเพิ่น เพิ่นโด่งดังแนวใด เพราะว่าเพิ่นเฮ็ดหยัง พระสารีบุตรเป็นผู้มากด้วยปัญญา เป็นผู้สามารถที่วิสารทะกับทุกสิ่งทุกอย่าง ตอบคำถามนั้นนี่ เผยแผ่ธรรมะออกได้แน่ เพิ่นโด่งดังกับการให้วิชา ให้ความรู้เด้ ระโมคคัลลา สารี พระอานนท์จั่งซี้ เพิ่นก็จั่งซั้นเด้ล่ะ บ่แม่นว่าค้องกองอิหยังดอก อย่าเอาอานิสงส์มาล่อให้คนทาน ฟังไว้โลด พวกสิไปหาทานทางใดก็ดี ทานเพิ่มทุกข์เด้ อันพวกนั้น ทานแล้วว่าเจ้าสิได้อานิสงส์เกิดมาทุกภพชาติ สิได้เป็นเศรษฐี คฤหบดีเท่านั้นกับ เท่านี้กับ เกิดมาแล้วเจ้าสิเป็นผู้มีอำนาจวาสนา หมู่มาก บริวงศ์บริวารก็ว่าไป แสดงอิหยังกัน สอนกันอิหยังไปแนวนั้น มันบ่ได้ตรงกับพุทธเจตนาเด้ พุทธเจตนา คือเจตนาของพุทธเจ้าเฮานี่นะ เพิ่นให้เป็นการดับทุกข์ คือการบ่กลับมาเกิดอีก ให้เป็นผู้รู้เท่าทันซึ่งตัณหาและอุปาทานเด้ อันนั้นไปเอาอานิสงส์ต่างๆ มาแลกกัน หลายอย่าง มาแลกเอา ทานแล้วสิได้เป็นเศรษฐีคหบดี สิได้เป็นเจ้าฟ้ามหากษัตริย์ สิได้เกิดสวรรค์ชั้นนั้นชั้นนี้ สิได้เป็นพระอินทร์พระพรหมไปเด้ ผิดพุทธประสงค์เบิด อันนั้นขอให้มันเป็นสิ่งที่ตกค้างซะ เพราะว่าเฮาสิทำทานด้วยวิธีใดก็ตาม ให้มันเกิดบุญเถอะ เข้าใจดีๆ เด้อ ทำความเข้าใจ บุญแปลว่าความสงบเย็น ดับความกังวล ดับความเร่าร้อน ดับความโหยหา ดับความหิว ดับความปรารถนาเด้ ข้าวปั้นหนึ่งมันก็ดับได้ดอก แต่เฮาให้ไปแล้วปุ๊บ เฮาบ่ได้มีความหวังว่าสิได้สิ่งนั้นน่ะ เป็นอานิสงส์ในการได้เดี๋ยวนี้ เดี๋ยวนี้ เขาบ่แม่นแบบนั้น ทานนี่เป็นเครื่องสื่อสารอย่างหนึ่งในการเชื่อมต่อสัมพันธมิตร สัมพันธภาพซึ่งกันและกัน เป็นการผูกมิตร เป็นสิ่งที่ดีอันสูงสุดของมนุษย์และสัตว์ทั้งหลาย สิพึงให้กัน ความแสดงน้ำใจ ความไว้ใจซึ่งกันและกัน การได้รับการช่วยเหลือซึ่งกันและกัน หรือทำที่พึ่งให้แก่ตน การช่วยเหลือบุคคลผู้อื่นก็คือการทำที่พึ่งของตนนั่นเอง ยิ่งเฮาซ่อยเหลือโดยบ่หวังสิ่งใดตอบแทนใดๆ ทั้งสิ้น แม้แต่คำขอบคุณเนี่ย นั่นแหละคือที่พึ่งของตนอย่างหนึ่ง คำว่าที่พึ่งของตนหรือตนแลเป็นที่พึ่งของตนนั่นน่ะ มันบ่ได้แปลว่าเห็นแก่ตัวเด้ มันแปลว่าเฮ็ดนำผู้อื่นเด้ โดยบ่ต้องไปหวังสิ่งใดตอบแทน เพื่อสิน้อมเข้ามาสู่การปล่อยการวางในความยึดมั่นถือมั่น ที่มีความเข้าใจว่านี่เป็นลูก เป็นเมีย เป็นผัว เป็นพ่อ เป็นแม่ พี่น้อง นี่เป็นสมบัติของกู แผ่นดินกู ต้นไม้กู บ้านกู เรือนกูเด้ มันสิน้อมเข้ามาหาตัว สิปล่อยวางในความยึดมั่น ในความอาลัย ในความหลายๆ อย่าง เพื่อสิให้มันเห็นความจริงที่พวกเฮากำลังยึดมั่นถือมั่นอยู่ มันจึงเป็นปากทางทั้งเบิดเลยของการที่สิปล่อยวางได้ คนที่บ่เคยซ่อยผู้ใด คำว่าบ่เคยช่วยใครนะ โดยไม่หวังสิ่งใดตอบแทน บ่อาจสามารถที่จะเข้าใจคำว่าปล่อยวางได้เลย บ่อาจ มันจะต้องมาฟังธรรม แล้วก็พิจารณาตามความเป็นจริงลองเบิ่ง หรือว่าเฮาซ่อยบุคคลเพิ่น บ่ต้องไปเอาไกลถึงการว่าช่วยเหลือผู้อื่นที่ไม่รู้จักดอก เอาแค่ว่าช่วยเหลือผู้อื่นแต่เป็นญาติของตนนี่มันก็หวังคักแล้ว ซ่อยญาติของเจ้าของก็หวังว่านั่นแหละ มีการหวังว่าเขาสิได้กลับมาซ่อยคืน หรือหาผลประโยชน์สิ่งใดสิ่งหนึ่งต่างหากล่ะ เนี่ย ไปว่าหยังกับซ่อยทานให้ผู้อื่น ช่วยเหลือผู้อื่นอีก มันก็ต้องมีความหวังประโยชน์คือกันนั่นแหละ แต่เฮามาฟังธรรมของพระพุทธเจ้าแล้ว ค่อยๆ ทำความเข้าใจให้มันถึงเกี่ยวกับเรื่องของทานเนาะ เฮาก็สิฮู้จักเองนั่นแหละ ก็คืออธิบายอยู่จากแทบซุมื้อแล้วแนวจั่งซี้ ทานเป็นการดับทุกข์ แล้วก็เป็นเครื่องประดับโลกอันหนึ่งในความเมตตากรุณามุทิตาและอุเบกขาอันหนึ่ง เป็นเครื่องผูกมิตรทั้งคนและสัตว์ เป็นสิ่งที่สมควรกระทำ เป็นเครื่องพึ่งพาอาศัยซึ่งกันและกัน ทานแบบนี้ เมื่อคนมาทานฮู้จักแล้วว่า อ๋อ นี่การทานมีอานิสงส์ในความปล่อยวางเนาะ นี่ ที่นี่คือว่าเฮาช่วยเหลือผู้อื่น บัดนี้ทั้งญาติพี่น้องและบ่แม่นญาติก็ซ่าง เวลาเฮาตกที่ระกำลำบากมาจั่งซี้ ถึงสิเป็นญาติและบ่แม่นญาติก็ซ่าง ก็ได้รับการช่วยเหลือ หรือว่าตกทุกข์ลำบากในการถูกทุบตีทำลาย ไปบ้านนั้นบ้านนี้ เขาดักตีดักฆ่าจั่งซั้นจั่งซี้ เฮาเคยทานให้เขา เฮาเคยช่วยเหลือเขาบางอย่าง บ่ได้ว่าแต่ทานข้าวทานน้ำอาหาร ยารักษาโรคหรือเงินทอง ทานความรู้ แนะนำวิชาอาชีพอันนั้นนี่ให้ต่างๆ นานาสารพัด เกิดว่าเฮาไปทางอื่นทางไกล เพื่อเฮาเคยนั่นนี่ไว้ บุคคลที่เคยได้รับความช่วยเหลือจากเฮาเอง จากในการรับทานเฮาเอง หรือการแนะนำของเฮาเอง พอแต่เขาเห็นว่า เอ้า มันคือผู้นั้นแท้น้อนี่นะ เขาก็ซอยเองนั่นแหละ เขาก็แล่นเข้ามา เอ้า หยุด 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 อย่าพึ่ง อย่าพึ่ง อันนั้นอันนี้ เขาสิมาคอยซอยเอา ไปกล่าวอิหยังกับเทวดา เอาแค่เห็นๆ นี่ซะก่อน เอาเห็นๆ คือคนเฮ็ดนำกันนั่นแหละ ต่อมามันก็สิค่อยๆ เข้าใจเองว่า การไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เป็นสิ่งดี เป็นการรักษาและปกป้องตัวเองนั่นแหละ ถ้าเฮาบ่ไปตีไปฆ่าไปด่าผู้ใดแล้ว ผู้ใดก็สิมาตีมาฆ่ามาด่าเฮาคือกันเนี่ย มันก็สิค่อยๆ เริ่มเข้าใจในคำว่าเมื่อทานแล้วรู้จักแล้ว อานิสงส์แบบนั้น เพื่อความปล่อยวาง บัดศีลก็ฮู้แล้วว่าบ่ไปทำลายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินนะ มันก็มีตั้งแต่อยากช่วยเหลือคนแบบนี้ ช่วยเหลือผู้นั้น ช่วยเหลือผู้นี้ โดยการให้ที่บ่ได้หวังสิ่งใดตอบแทนไปเรื่อยๆ เรื่อยๆ แล้วมันก็เลยเป็นศีลมาในโต โดยการไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน บัดนี้ในขั้นสูงสุดว่าทั้งคนและสัตว์เด้บัด ทั้งคนและสัตว์ ทีแรกคนซะก่อน จักอานิสงส์แบบนี้แหละครับ บัดนี้ทั้งคนและสัตว์เนี่ย มันก็บ่มีความกังวล บ่มีความเร่าร้อน บ่มีความห่วงอันนั้นอันนี้ว่าไผสิมาทำลายเจ้าของ เพราะว่าใจมันบริสุทธิ์ในโดยศีลแล้ว ก็เป็นเหตุให้เข้าสู่ภาวนา ทานศีลภาวนา เพิ่นจึงว่ามันสิเกิดสติปัญญามากเร็ว เพิ่นก็เลยว่า เป็นบุญอันสูงสุด ก็สิถึงความสงบอันสูงสุด คือมันเห็นได้เร็ว มันเห็นได้เร็ว เห็นบ่ ทานนี่กว่าสิเห็นได้ก็พอแฮง ก็ต้องเข้ามาหาศีล ศีลสิเห็นได้ก็อีกแบบหนึ่ง ต่อมาก็ต้องอาศัยจากทานจากศีลนั่นแหละ จึงมาถึงภาวนา จั่งเห็นภาวะแห่งความอยากของเจ้าของเอง จึงเห็นภาวะแห่งความคิดทั้งหลายที่ไหลไป จึงเรียกว่าภาวนา ภาวะทั้งหลายแห่งความคิด ภาวะทั้งหลายแห่งความคิด นา มาจากคำว่านะโม คือใจนั่นเอง นะ เฮาสิเห็นภาวะแห่งความคิดทั้งหลายที่มันไหลไป แล่นไป หาสิ่งนั้นสิ่งนี้ในตัณหาและอุปาทานของเจ้าของเอง เมื่อมันเห็นภาวะทั้งหลายของจิตใจได้แล้ว คำว่าปัญญา ปัญญามันก็เกิดขึ้น ฮู้ว่าเจ้าของนี่ทุกข์เพราะว่าหยัง ทุกข์เพราะว่ายึดแบบนั้นแบบนี้ มีเบิดล่ะ ปัญญาเลย แปลว่าความรอบรู้ในกองสังขาร ความรอบรู้ในเครื่องปรุงแต่งทั้งหลาย โดยภายนอกและภายใน ความรอบรู้ ถ้ามันรอบรู้ว่าทุกสิ่งทุกอย่างในความปรุงแต่งทั้งหลาย บ่ว่ากายสังขารก็เป็นเครื่องปรุงแต่งของกาย ที่มันประกอบกันเข้า บ่ว่าสิเป็นเครื่องปรุงแต่งทั้งหลายในความคิด ในความคิดเด้บัดนี้ ก็ฮู้แล้วว่าทุกสิ่งทุกอย่างมันเป็นอนิจจัง เป็นอนัตตา ถ้าผู้ใดเข้าไปยึดในเครื่องปรุงแต่งคือกายสังขารอันนี้ ก็ต้องเป็นทุกข์ ถ้าผู้ใดเข้าไปยึดในใจที่มันปรุงแต่ง หรือความยึดมั่นถือมั่นในความรู้สึกไว้ ว่ากูต้องได้ดังใจแบบนั้นแบบนี้ มันก็เริ่มคลายออกมาเรื่อยๆ เรื่อยๆ ของมันเองนั่นแหละ เนี่ยจั่งว่าทาน ศีล เนกขัมมะ ก็คือภาวนาเดียวกัน การทำจิตให้ห่างจากกาม คำว่าเนกขัมมะนะ กามก็คือความยินดีพอใจนั่นเอง ยินดีพอใจเบิดทุกอย่างนั้น ตา หู จมูก ลิ้น กายนั่นแหละ เอิ้นว่ากาม ยินดีสิได้เบิ่งแบบนั้น สิได้ยินแบบนั้น สิได้ฟังแบบนั้นนั่นเอง ในรสชาตินั้นนี้ อาหารแบบนี้ กลิ่นแบบนี้ สัมผัสแบบนี้เอง เอิ้นว่ากาม พวกนี้คำว่ากาม การทำจิตให้ห่างจากกาม คำว่าเนกขัมมะ บัดนี้เฮาเอามาเว้าภาษาง่ายๆ ทาน ศีล ภาวนา เฮาสิรู้ภาวะทั้งหลายของความคิดนั่นเอง นามาจากนะโม คือใจนั่นแหละ นะโมกับโมนะนั่นแหละ คือจากใจ ทุกสิ่งทุกอย่างก็เลย เพิ่นก็เลยเอาใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้จากใจ เมื่อเห็นสภาวะความคิดทั้งหลายที่แล่นไปยึดกับสิ่งนั้น ยึดกับสิ่งนี้ ในเครื่องปรุงเครื่องแต่งทั้งหลายแหละ ที่มันเป็นของบ่เที่ยงแท้แน่นอน คืออนิจจังอนัตตา มันก็เกิดภาวะทุกข์ เมื่อมันเห็นทุกข์แล้ว มันก็สิเริ่มคลายออกจากทุกข์นั่นเอง โดยการบ่เข้าไปยึด จึงเกิดการมีความเพียรมากขึ้น ในการที่เฝ้าสังเกตดูจิต คือความคิดของเจ้าของ แล้วก็มีความอดทนมากขึ้น ในการที่เขากระทำสิ่งใดสิ่งหนึ่งที่บ่พอใจ ที่บ่ถูกใจ หรือเป็นขันตินั่น วิริยะขันติ สัจจะก็เริ่มเห็นความจริงทั้งหลายอันหลายอย่าง เห็นความจริงของโลก ทั้งหลายในโลก เห็นความจริงของอนิจจังทุกขังอนัตตาไปเรื่อย เห็นความจริงของเจ้าของเอง เห็นความจริงของกายเจ้าของเองว่าเกิดดับ ว่าเป็นของไม่เที่ยง ว่าเป็นของร้อนมั่ง แล้วแต่ เห็นความจริงของใจของเจ้าของเองนะ กูทุกข์เพราะว่าอันนี้นี่เองนะ ก็เลยรู้จักอริยสัจขึ้นมาก็ เมื่อมันเห็นความจริงแล้ว ก็เลยมีจิตตั้งมั่นว่าตั้งใจมุ่งมั่นสู่จุดหมาย และเกิดกลายเป็นอธิษฐานนั่นเอง อธิษฐานก็แปลว่าตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนา ปรารถนาในการพ้นทุกข์จังซี้ ปรารถนาอันนี้ ปรารถนาพระนิพพานมั่ง ปรารถนาที่จะเฮ็ดสิ่งใดสิ่งหนึ่งให้สำเร็จนั่นแหละ แต่ว่านี่หมายเอาคำว่าปรารถนาที่สิดับทุกข์เจ้าของ ถ้าเมื่อปรารถนาสิดับทุกข์เจ้าของ เพราะว่าเห็นความจริงในอริยสัจแล้ว เนี่ย ทุกข์สมุทัยนิโรธมรรค ก็เลยเพียรพยายามที่ทำไป โดยการทาน โดยการศีล โดยการภาวนา ก็เมตตานั่นแหละ สิไปไสอีกแน่ เห็นทุกข์ของตนเด้บัดนี้ ว่าเห็นคนทุกคนทั้งหลายแหละ นี่เห็นตนซะก่อน เมื่อมาเห็นเจ้าของแล้วก็บ่มีผู้ใด บ่อยากให้ผู้ใดมาเบียดเบียนทำลายเจ้าของเอง บ่อยากให้ไผมาลักเจ้าของ บ่อยากผู้ใดมาตีมาฆ่า บ่อยากให้ผู้ใดมาเฮ็ดให้เจ้าของเป็นคนเสียสติ บ้าใบ้ บอดหนวก ง่อยเปี้ย เสียขาปัญญาอ่อน นั่นล่ะ เรียกว่าเมตตา ก็คือองค์แห่งศีลขึ้นมานี่ ก็เลยมารวมว่า ถ้ารักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่นนะ เห็นผู้อื่นเป็นดุจดังแขนขาอวัยวะ แม้กระทั่งความเจ็บปวดของตนได้นั่น มันก็เป็นเมตตาเข้ามาล่ะ เนี่ย มันก็ไปร่วมมาอีกล่ะ ในสิ่งนั่นแหละนะ เมื่อทำสิ่งเหล่านี้ได้แล้ว มันก็เข้าสู่อุเบกขาหั่นตั่ว นั่นแหละ นี่แหละบารมี 10 แปลว่าจังซี่ล่ะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา มันก็ไปลงจุดสูงสุด สูงสุดก็คือว่าอุเบกขา ฉะนั้นทุกคนนะ เมื่อเริ่มต้นศึกษาทำความเข้าใจคำว่ามรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ เนี่ย สติสิเป็นเครื่องกั้นกลาง แล้วก็เครื่องยับยั้ง เครื่องเปรียบ เครื่องเทียบ อันนี้ควร อันนี้บ่ควร อันนี้ควรทำ อันนี้บ่ควรทำ อันนี้ควรพูดหรือบ่ควรพูด หลายๆ อย่าง ควรแบบใด อันใดที่มันเฮ็ดให้ผู้ใดผู้หนึ่งเดือดร้อนเสียชีวิตและทรัพย์สินก็บ่เฮ็ด สติสิเป็นเครื่องแยก เครื่องแยะ สติกับปัญญาก็คืออันเดียวกันนั่นเอง แต่ว่าต้องเป็นสัมมาสติเด้ เมื่อแยกแยะอันนั้นนี้ออกแล้ว ก็ปล่อยเข้าสู่ความว่าง สัมมาสติและสัมมาสมาธิ สมาธิแปลว่าจิตตั้งมั่น บัดเฮาสิตั้งมั่นไว้ไส ตั้งมั่นในความว่าง ตั้งมั่นในอารมณ์อันเป็นอุเบกขา ตั้งมั่นในความปล่อยวางนั่นแหละ ตั้งมั่นตัวนี้ เพราะทุกสิ่งทุกอย่างบัดนี้มันจะเกิดขึ้นจากใจ แล้วเฮาสินำให้มันไหลเข้ามาเฮ็ดหยัง เฮาคือว่าดักเอา สตินี่แหละสิเป็นตัวดัก ดักความคิดนะ เฮารู้จักแล้ว ภาวนาแม่นหยัง สภาวะแห่งความคิดทั้งหลายที่มันไหลไปเฮ็ดให้คนทุกข์และสุขมั่ง เขาไปยึดในความคิดนี่เอง เขาไปยึดในตัวนี้ เป็นผู้คิด เมื่อมันเป็นแล้วมันก็มีความเป็นผู้คิดได้ คิดให้เป็นจั่งซั้น คิดให้เป็นจั่งซี้ ถ้ามันบ่เป็นมันก็เกิดความรู้สึกบ่พอใจมั่ง เลยเป็นทุกข์นั่นเอง คือพยายามที่สิดักความคิดบัดนี้ แต่เฮาสิ เมื่อเฮารู้เท่าทันความคิด บ่ให้มันปรุงแต่งไปในทางให้เกิดความรู้สึกได้ มันก็ดับ มันก็หยุดอยู่แค่นั้นเอง เพราะว่าความรู้สึกก็คือเวทนานั่นแหละ ดับสัญญานั่นเอง พยายามจะปรุงแต่งสัญญา คือความจำพวกอตีตารมณ์ทั้งหลายแหล่นั่นแหละ จักบ่ล่ะ อตีตารัมมณังวานี่ ส่วนมากมันก็เอาอตีตารมณ์นั่นแหละ ที่มาจำไว้ เป็นผัสสะอยู่ในนี้แล้ว ในความยินดีพอใจและบ่พอใจสองอย่าง เมื่อรู้เท่าทันทั้งหลายแล้ว คำว่าสัญญานี่ มันต้องผ่านในตา หู จมูก ลิ้น กาย ใจ และอารมณ์ของเจ้าของมาพอแฮงนี่แหละ มันเลยเป็นสัญญา ฉะนั้นสตินี่จึงคอยที่สิดักจับความคิดทั้งหลาย เพื่อบ่ให้มันไหลเข้าสู่ ให้ ให้มันเกิดความรู้สึกขึ้นในความพอใจและบ่พอใจนั่นเอง บัดนี้เอาจั่งใด พอใจและบ่พอใจ ทีนี้ถ้าเฮาดักทันแล้วว่าสิ่งนี้ควร สิ่งนี้ไม่ควรเด้ สิ่งนี้เป็นโทษ สิ่งนี้เป็นประโยชน์ เฮาเฮ็ดไป โทษนี่บ่เฮ็ดอยู่แล้ว อยู่ ไอ้ประเภทมาภาวนาเนี่ย คือบ่เฮ็ดอยู่แล้ว ทางที่เป็นโทษ ที่เหตุทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน ในการเบียดเบียน ทำร้าย ทำลาย แม้กระทั่งการเสียชื่อเสียง ก็บ่เฮ็ดอยู่แล้ว แต่นั้นเอาเฉพาะที่เป็นประโยชน์กับบุคคลผู้อื่น และในการวิจัยวิจารณ์พิจารณาของคำว่าประโยชน์ คำว่าเมตตา มันก็สิบวกขึ้นมาอีกได้ว่า อย่าเมตตาแบบโง่ๆ บุคคลผู้นี้เป็นโจร บุคคลผู้นี้เป็นนี่เป็นนี่ ก็บ่มีความเมตตา เฮาก็เลยวางเฉยไป บ่ซ่อยก็ได้ หรือว่าชี้ทางผิด หรือชี้ทางให้โจร อย่างหลายๆ อย่างนั่นแหละ เฮาก็บ่ไปเอาสิ่งเหล่านั้นนำมันเข้ามา เฮ็ดเฉพาะประโยชน์ คำว่าประโยชน์โดยธรรมนี่ก็คือว่า ก่อนจะทำก็ไม่มีโทษ ขณะทำก็ไม่มีโทษ หลังทำก็ไม่มีโทษเด้ เพิ่นเอิ้นว่าตัดบ่วงแห่งกรรมนั่นเอง ตัดที่ตัวจิตเจตนาของเฮานั่นแหละ ตัดออก สิ่งใดที่มันเป็นโทษ ก่อนจะทำ คนมีสติต้องระลึกถึงความผิดและความถูก โทษหรือประโยชน์สิ่งใด และโทษที่สิตามมาบ่ โทษโลกนี้บ่ หรือโทษโลกหน้า พุ้นน่ะ มีธรรมดาบ่ โทษโลกนี้ คือในปัจจุบันขณะนี้ หรือโทษต่อไปในเดือนหน้า ปีหน้า ปีฮื้อนี่ คิดเบิ่งแล้ว บ่มีโทษ เฮ็ด จักว่าล่ะ ถ้ามันมีโทษในโลกนี้ โทษปีใด เดือนหน้า โทษปีหน้า มันก็เป็นโทษโลกหน้าไปพร้อมหมดแหละ มันธรรมดาบ่ นี่เขาเจ้าจึงระมัดระวังที่สุด ระมัดระวัง จึงระวัง กะระวังเจ้าของนั่นแหละ ระวังในการกระทำของเจ้าของเอง อันนี้มีโทษ อันนี้มีประโยชน์ คำว่าไม่ทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เป็นเครื่องกั้น เป็นเครื่องกรอง เป็นเครื่องหลายๆ อย่าง กว่าจะถึงคำว่าปล่อยวางได้ บ่แม่นเรื่องง่าย ก็เลยว่า อย่าเว้าเถาะว่าอานิสงส์อันนั้นสูงสุด อานิสงส์อันนี้สูงสุด ทุกอย่างมันเป็นมัชฌิมา บ่ฮู้จัก ทเวเม ภิกขเว อันตา ปัพพชิเตนะ นะ เสวิตพา แม่นหยัง ดูก่อนภิกษุทั้งหลาย พวกเธออย่าเข้าไปใกล้ในที่สุดแห่งสองส่วน คืออย่าไปสุดโต่ง อย่าไปยึดในอารมณ์อันเป็นความใคร่อยากมากจนเกินไปนะ เมื่อพวกเธอทั้งหลายยึดในอารมณ์อันความใคร่อยาก จะทำให้พวกเธอทั้งหลายนั้นเดือดร้อน อัตตกิลมถานุโยโค นั่นน่ะ เดือดร้อนบ่ล่ะ เพิ่นก็บอกแล้วว่าเป็นมัชฌิมาบ่ล่ะบาดนี้ ทุกอย่างมันเป็นกลางๆ มาเบิดนั่นแหละ บ่มีอิหยังที่สูงส่งมากกว่ากันดอกเด้อ ธรรมทานจั่งซี้ ก็ว่าได้อานิสงส์แห่งปัญญาสูงสุด บัดนี้พากันซื้อหนังสือมาทานเด้บัดนี้ เจ้าของก็ยังบ่ทันได้รู้หยัง เนาะ ไสประโยชน์มันอยู่ไส เอา ซื้อพระไตรปิฎกมาทานมาแล้ว 20 วัดเนาะ สร้างวัด หรือสร้างพระไตรปิฎกมาแล้วเบิดเงิน 20 ล้าน แต่ว่ายังมีการไปประมาทพระองค์นั้นองค์นี้ ประมาทบุคคลทุกข์คนยากอยู่ ว่าเขาบ่มีปัญญา นั่น สิใดล่ะ มันอานิสงส์แห่งปัญญาสูงสุดมันอยู่ไสล่ะ ต้องแยกแยะให้มันเป็น ทุกอย่างมันเป็นกลางๆ เป็นมัชฌิมา บ่แม่นว่าสิเป็นหลงมัวเมากับอานิสงส์อันนั้น อานิสงส์อันนี้ อันใดสูง เป็นแบบใด ถามไป สิหาเอาแต่ยอดมัน นิพพานนั่นเด้ สูงคักแล้ว เอาเท่าไหร่ ดับหยัง ดับความคิด ได้คิดปรุงแต่งเข้าไปอีก เพื่อให้เกิดอารมณ์ ดักเอาอยู่หั่นโลด นั่นล่ะ จึงบ่มีสิ่งใดสูงกว่ากัน และก็ต่ำกว่ากัน บ่ว่าทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา เป็นของเสมอกัน เป็นกลางๆ เสมอกันเบิด เบิ่งดูนั่น ทานขึ้นก่อนอยู่ แต่ว่าทานก็ต้องเป็นกลางๆ เด้อว่า ธรรมทานก็ทานบ่ล่ะ ก็จั่งซั้นล่ะ ธรรมทานก็ทานบ่ ทุกอย่างบ่มีอิหยังสูงอิหยังต่ำดอก เสมอกัน วางใจมาให้มันดี เฮาพูดถึงอานิสงส์นั่นอานิสงส์นี่ เฮาต้องรู้จักในตัวของเฮาเอง ถ้าอยากให้มันสูงก็คือ ทานอย่าไปประกอบหยัง บ่ต้องไปหวังสิ่งใดเป็นเครื่องตอบแทนดอก แม้แต่คำขอบคุณเฮายังบ่ต้องการเลย แล้วเฮาก็บ่คิดพ้อพร้อมว่าเฮาทานหยังให้ไผ เฮ็ดจั่งใด บ่คิดพ้อเลย จื่อบ่ได้ จักว่า ลืม นั่นแหละ บ่ได้ไปขออานิสงส์ว่าผู้ใดสิมาย้องเฮาเด้ แต่คำย้องเฮาก็บ่เอาแล้ว ภาษาแนวอื่นสิเอามาหยังเนาะ ขนาดนั้นแล้ว มันขนาดนั้นแหละ ยังงมอยู่ในทานอันนี้ แล้วก็หาเอาอานิสงส์จะเป็นเศรษฐีคฤหบดี เจ้าฟ้ามหากษัตริย์ มันเพิ่มทุกข์เบิดนั่นแหละ เกิดเป็นหยังก็ซ่างก็ทุกข์เบิด พระอินทร์ที่ว่าสิบ่ทุกข์ติ เทวดาอินทร์พรหมที่ว่าสิบ่ทุกข์บ่ มหาเศรษฐีคิดว่าสิบ่ทุกข์บ่ บ่เบิ่งตอนเขาไข้เขาป่วยบ่ ในสุดท้ายแล้วก็ตายเสมอเดียวกัน เทวดาก็ตาย พระอินทร์พระพรหมก็ตาย ตายคือกันเบิด เพียงแต่ว่า อันนี้มันเว้าแนวเฮาบ่เห็นเนาะ ผู้เขาเจ้าเห็นก็เห็นอยู่นี่ติ ที่เฮาเห็นเห็นกันอยู่นี่น่ะ เศรษฐีมหาเศรษฐีก็ทุกข์อยู่เด้อ นั่นแหละ เป็นซั่น ฉะนั้น จั่งว่า อย่าพากันหลงกันเมาในอานิสงส์อันนั้นอันนี้ พยายามทั้งหลายแหละ เอาเข้ามารู้เท่าทันความทุกข์ที่เจ้าของเป็นอยู่ ว่าเฮาทุกข์เพราะว่าสาเหตุหยัง หาผู้อยู่เบื้องหลังแห่งความทุกข์ดู เนี่ย น้อมเข้ามาในประสบการณ์จริงของชีวิตจริงของเจ้าของเอง เอาความจริงเข้ามา ความจริงคือประสบการณ์จริงในชีวิตจริงเด้ น้อมเข้ามาเบิ่ง เพิ่นว่าแม้การเกิดก็เป็นทุกข์ เกิดมาเป็นทุกข์แบบใดวะ ไหลมาเบิ่งติ หิวข้าวก็ทุกข์ตั๊ว แสบท้อง ปวดท้อง ปวดหัว ปวดแข้ว เจ็บไข้ได้ป่วยทุกข์เบิด แล้วก็เกิดก็เป็นทุกข์บ่ล่ะ ความแก่เนี่ย มันบ่มีผู้ใดยอมรับสิ่งเหล่านั้นเนี่ย มันก็เป็นทุกข์ นั่นแหละ ความแก่ ความชรา บัดนี้ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ ถ้าว่าพลัดพรากมันเป็นทุกข์นำหยัง เนี่ย ไหลมาคิดเบิ่งดู ก็ทุกข์เพราะว่ายึดกับบุคคลผู้นั้น ยึดกับบุคคลที่รัก ก็ทุกข์ แต่มันบ่ยอมรับ มันวางบ่ได้ เห็นบ่ จั่งซั้นแหละ นี่ หันเข้ามาเบิ่งเจ้าของเอง สาเหตุทุกข์มันอยู่ไส เนี่ย คือมันบ่ยอมรับ แล้วก็มันบ่ยอมรับคำว่าอนิจจัง อนัตตา มันเลยทุกข์นั่นเอง มันเลยเป็นทุกข์จั่งซั้น ขังไว้หั่นแหละ อนิจจังทุกขัง เห็นบ่ ทุกข์มันขังคนไว้ในวัฏฏะสงสาร อนิจจังทุกขัง อนัตตา นี่ไม่เที่ยงนะ เข้าสู่ความดับ ไม่มีตัวตน เห็นบ่ล่ะ เข้าสู่ความว่างเอง อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง ไผล่ะแบกเนาะ เพราะว่ามันบ่ยอมรับทั้งอนิจจังกับอนัตตา มันเลยถืกทุกข์ขังไว้ในโลกอันนี้ อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง เวลาเฮาอ่านอนิจจังทุกขังอนัตตา บ่แม่นครับ เข้าใจว่าแท็กซี่ อนิจจังทุกขังอนัตตาเนาะ แต่นี่เฮาพลิกคำเว้าซื่อๆดอก อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลางเนาะ อยู่ไส นี่ใจเฮานั่นแหละ ใจนี่เป็นคำกลางเด้ ใจนี่เป็นภาษาแค่ว่าสมมุติอันหนึ่ง แต่คนบ่ทันได้เข้าถึงใจจักเทื่อดอก ซั่น เรียกว่าจะพากันหลงกันเมาในอานิสงส์อันนั้น อานิสงส์อันนี้ สิพูดถึงอานิสงส์อันหนึ่ง อานิสงส์ในการเป็นเจ้าภาพบวช ได้เปรียบเด้ คนที่เป็นเจ้าภาพบวช ได้เปรียบหยัง หรือว่าบวชพระได้ 15 กัป นั่น 15 กัป บวชเณรได้ 5 กัป ผู้เป็นเจ้าภาพบวช คือทานไปแล้วในความเป็นเจ้าภาพ แล้วไปเลย ได้แล้วอานิสงส์ ผู้เป็นพ่อเป็นแม่ได้บ่ ได้ ถ้าเฮ็ดดีพร้อมกัน ถ้าเฮ็ดดีนำกันเด้ ลูกก็ดี แม่ก็ดี โดยบ่มีอย่างอื่น พ่อแม่ก็ดี โดยบ่มีอย่างอื่นเข้าไปแทรก ลูกดี แม่บ่ดีก็มีเด้ อย่าลืมเด้ ลูกดีแม่บ่ดีก็มี นี่ มันบ่แม่นว่ามันสิได้เสมอไปหรือตลอดเด้ ไอ้พวกที่ว่าบ่แม่นพ่อบ่แม่นแม่ บ่ได้มีส่วนเกี่ยวข้อง แต่ว่ามีใจอยากให้ทาน มีใจอยากรักษาหรือสืบสานต่อศาสนา ผู้นั้นบวชเป็นภิกษุแล้ว กูได้แล้วเด้ สิบอกให้ บ่มีชีวิตถือเข้าไปเกี่ยวพันกัน เข้าใจว่าอย่างน้อย มันได้แล้วเด้ บ่ได้เกี่ยวกัน จั่งว่าพวกไปหาเป็นเจ้าภาพหม่องหั้นหม่องนี้ สบายกว่าอีก แต่ว่าพวกที่มายุ่งนำกันอยู่นี่นะ เนี่ย จั่งว่า ถ้าพระดีแม่บ่ดี มาคุมให้พระเฮ็ดแนวนั้นแนวนี้ แต่ว่าถ้าพระดีก็คือบ่นั่น พระดี คำว่าพระ พระนี่โสดาขึ้นไปนี่นะ ถ้าแม่บ่ดีก็พยายามเคี่ยวเข็ญเอาแม่นั่นแหละ ก็คือสุดท้ายคือพระสารีบุตรเพิ่นเอาแม่เพิ่นน่ะ แม่เพิ่นบ่ได้ดีเด้ทีแรก นางสารีพามณีนั่นน่ะ นางสาลีพราหมณีน่ะ บ่ได้แม่นคนดีเด้ ลูกหนีไปบวชเป็นอรหันต์ตั้งหลาย เห็นบ่ล่ะ ถ้าว่าลูกบวชเป็นนั่นสิได้โลดนั่นน่ะ แม่บ่ดีมันสิเอาหยังมารองรับพระสัทธรรมอันนี้เนาะ แม่นบ่ซั่น นี่เทียบเอานี่ แม่พระสารีบุตรนี่ หลานก็ไปบวชอีก พวกสุปปวาสา พวกนางอีหยังแน่ละ ลืมละ มันหลาย แต่ลูกเพิ่นก็เจ็ดคนละเป็นอรหันต์ มีลูกชายหล้าผู้เดียว เรวตะ จื่อได้แต่พระเรวตะน่ะ พวกสุปปวาสา นางศรีสุปปวาสาพุ้นน่ะ แล้วก็หลานอีกพุ้นน่ะ เจ็ดแปดไปแล้ว ถ้าว่าแม่ได้อานิสงส์เลย แม่พระอรหันต์คักๆ เลยนั่นเนาะ อรหันต์ตั้งเจ็ดพุ้นแหละ มันน้อยๆ เด้ หลานอีกหนึ่งพุ้นน่ะ ได้บ่ล่ะบาด ก็จั่งซั่นแหล้ว มันขึ้นอยู่กับจิตที่น้อมไปนำเด้ มันขึ้นอยู่กับจิตที่น้อมไป ทำความเข้าใจไป บ่แม่นลูกบวชแล้วสิ แม่สิดีเลยไปสวรรค์ ได้เกาะห้อยผ้าเหลือง พากันเว้ามั่วซั่วไปเบิดเนาะ เกาะชายผ้าเหลืองว่าซั่น ก็แม่พระสารีบุตรนี่เกาะชายอยู่บ่ซั่น ลูกเป็นอรหันต์ตั้งหลาย บ่ต้องเกาะเลยเนาะ เอาผ้าห่ม ผ้าเจ็ดผืนพุ้น ลูกเพิ่นเป็นอรหันต์ทั้งเจ็ดแหม ขี่ผ้าไปโลด บ่ต้องเกาะ มันก็ขึ้นอยู่กับการกระทำของเจ้าของนำ เนี่ย จั่งว่าบ่อยากให้หลงใหลหลายๆ อย่างที่บ่เข้าใจ อานิสงส์นั่น อานิสงส์นี่ มันก็ขึ้นอยู่กับเจ้าของน้อมเด้ มันจั่งสิเป็นไปได้ นั่นแหละ แม่พระสารีบุตรเป็นไดล่ะ นะ พู้นล่ะ จนบาดสุดท้ายพระสารีบุตรมาโปรดเอาสุนทรีเด้ จั่งได้โสดาบัน มึงรุ่นนั่นน่ะ แทนที่สิได้อรหันต์ไปนำลูกโลดเนาะ ลูกหลายคักบัดนี้ อรหันต์หลายปานนี้นะ อรหันต์ทั้งเจ็ดพระองค์เอาโลด ทั้งอรหันต์หญิง อรหันต์ชายเนาะ คือบ่ได้ไปโลดนะ พี่มาน้อมบาดสิตายเอาให้ดียังได้ แม่เพิ่น 120 กว่าปีพุ้นเด้ นางสาลีพราหมณีอันนั้น ทำความเข้าใจซะว่า อานิสงส์ว่าลูกบวชให้ ถ้าลูกเลวแม่ก็เลวนำเลย ทางไปกันใหญ่ตั๊ว คือกับบิณฑภิกษุกับแม่กับน้องเด้ เดี๋ยวนี้มันก็ยังอยู่ในนรกอยู่เด้ล่ะ นะ ลูกสองคน ผู้หนึ่งบวช ผู้หนึ่งเป็นอรหันต์ ผู้หนึ่งคันมาเป็นผู้ทรงไตรปิฎกเด้ซั่น ก็แสดงธรรม เรียนรู้เอาพุทธวจนะ แล้วเอาไปหาแสดงธรรมสอนคน บัดนี้ก็บางอย่างพระอรหันต์เพิ่นเว้าสองสอนแสดงมาจั่งซี้ ก็ว่าบ่แม่นนี่ บ่แม่นกล่าว ก็เลยเอาคำพุทธวจนะนี่ ไปทับถมคำของพระองค์นั้น ทั้งๆ ที่เพิ่นเว้าเรื่องจริง มันเป็นของบ่มีในบันทึกดอก คำว่าอันนั้น จั่งซี้นะ หลอกลวงคนให้คนมาทานให้กับเจ้าของ สร้างความเชื่อถือ แม่ก็ยุยงส่งเสริมไปพร้อม แม่อยากได้อันนี้เด้ลูกมื้อนี้ มื้อนั้นก็ว่าไป อยากได้อันนี้อันนี้ ลูกก็หาเล่ห์เหลี่ยมกลเทเพทุบาย ให้เขาเอาของมาทานโดยเอากล่าวอ้างคำวจนะนี่แหละ นั่นน่ะ มันก็ตกนรกนำกันทั้งแม่ทั้งลูก ถ้าว่ามันได้ก็ดี แม่นบ่ซะ แจกแจงความจริงให้ฟังเด้นี่ แปลงสั้น ได้หรือว่าได้ แต่ผู้ใดแท้ๆ นะ ผู้เป็นเจ้าภาพร่วมจักว่า ปึ๊บ หนีเลย นั่นแหละ มันบ่ได้ไปยุ่งกันอีก เฮาแค่ ก็เลยว่า แม่นเขาสิบวช 3 เดือน ปีหนึ่งก็ซ่าง ได้สืบไป 3 เดือนหรือปีหนึ่ง ตัวนี้สิมีผลส่งกับผู้เป็นเจ้าภาพอยู่ จักว่าล่ะ มีผลส่งเด้ เพราะว่าเฮาทำบุญทุกครั้ง ทำทานทุกครั้ง สวดมนต์ทุกครั้ง ภาวนาทุกครั้ง เฮาก็อุทิศบุญให้แก่เจ้ากรรมนายเวรนั่น สรรพสัตว์มาทั้งหลายนั่น เอารวมๆ ซะว่าสรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดามีซะ เฮาก็เฮ็ดจั่งซั้นอยู่แล้วนะ เฮาก็มีจิตมีกำลังมากขึ้นปุ๊บ ส่งซื่อกระแสมาให้เฮา ให้ไปพบพ้อครูอาจารย์ที่ดี ที่สิชี้ทางออกให้เจ้าของได้นั่นเอง ลักษณะนั้น แล้วก็อานิสงส์ว่าคนที่เป็นแม่เป็นพ่อของพระบวชแล้วสิเกาะชายผ้าเหลืองขึ้นไป ดีบ่ดีมันผิดตั้งแต่เริ่มเบิด บัดนี้บวชซุมื้อนี้นะ กินเหล้าเมายา แล้วก็จัดการจัดงานตูมๆ ตามๆ ดีบ่ดี หาลังบักบ่ได้บวชซ้ำ ฆ่ากันตายก่อนในงานบวชนั่นล่ะเนาะ จั่งซี้ก็มี มันได้บุญหม่องใดล่ะ มันบ่ได้ฮู้จักฮอดคำว่าบุญซ้ำ อันมันบวช 7 มื้อซ้ำ บวชทั้งๆ ที่เมาอยู่ในโบสถ์นั่นก็มี แพงให้กัน เฮ็ดเป็นของเล่นสนุกสนานไปเลยเด้ เป็นจั่งซั้น คิดว่าพ่อแม่สิได้บุญ โอ้ กูดีใจหลาย คนผู้นั้นก็มางาน ผู้นี้ก็มางาน แล่นไปหาขอบคุณเขา เป็นไหว้เขา นายกนั่นนายกนี่วะ มีแต่ความเร่าร้อนและกังวลล้วนๆ เลย เป็นจั่งใดล่ะ เหล้าพอบ่ บังหัน เบียร์พอบ่สู ไปเอามาอีก บ่อั้น กูดีใจหลาย ลูกกูบวช เนาะ เซ่ตำพุ้น เซ่ตำพี้อยู่ อันนั้นบ่มี บ่พอสู สั่งปลานิลมา สั่งอันนั้นอันนี้มาย่าง เนาะ หอยแครงแมลงภู่ มันบ่แม่นสัตว์ตินั่น สัตว์คักๆ เด้อนั่นน่ะ มันต้องบ่ฆ่าสัตว์จักโต เหล้าเท่าเม็ดฝนหนึ่งก็บ่ให้มีแหม บ่ได้มีดอก ของรื่นเริงบันเทิงอิหยังต่างๆ มันมีก็แล้วกัน มันลงทุนซื้อนรก อันนั้นซื้อเบิดครอบครัวมันนี่แหละ เป็นจั่งซั้น สิเว้าความจริงให้ฟัง จริงแบบใดก็มาพิสูจน์เอา ฝึกให้มันได้ ให้มันสำเร็จ ให้มันรู้ มันเห็น ลงไปถามมันเบิ่งก็ได้ตั๊ว อยู่ในนรกพุ้น เนี่ย บ่ได้เว้าลอยๆ เด้นี่ แล้วก็บ่ได้เว้าตามตำราอีก เอาตามเจ้าของเห็นนั่นแหละ ถ้าบ่เอาเจ้าของยืนยันจะเอาไผวะ เจ้าของยืนยันเจ้าของเท่านั้นเด้ แต่ว่าบ่ยืนยันผู้อื่นดอก เชื่อบ่เชื่อก็ซ่าง เท่านั้น บัดนี้เฮาก็คิดถึงตามความเป็นจริงเบิ่งดูในงาน บางคนบ่ได้บวชซ้ำยิงกันตายล่ะ เนาะ มักย่องมักสองหลาย ตกรถขาหักขาหันไปเข้าโรงพยาบาลก็มี มักย่องมักสอง มีเบิดนั่นแหละ ถ้าลางคนมันเมาคักหลายน่ะ บักสิบวชนั่นแหละ ปลุกบ่ตื่นก็มี ตายไปเลยก็มี หรือว่าบ่รู้เรื่องหยังแล้ว ฟิวส์ขาดไปแล้วก็มี เยอะแยะเลย มันได้ทั้งสั้นแล้ว บ่จักคำว่าบุญแท้ๆ พูดถึงอานิสงส์ ผู้เป็นพ่อเป็นแม่ เอาไปเปรียบเอาติ มันสิได้แบบใดวะ พระพุทธเจ้า สมพ่อเพิ่นลอยออกนี่เนาะ พระโมคคัลลากับพระสารีบุตร เพิ่นถิ่มทรัพย์สมบัติเพิ่นตั้งว่า 180 โกฏิพุ้นเด้นั่น หนีออกมานั่นน่ะ เพิ่นมาบวชเอาผู้เดียวเพิ่นเด้นั่นน่ะ บ่ได้มีผู้ใดแห่เด้เนาะ บ่มี บ่ได้มาจ้างรถแห่ บ่ได้มีหยังมาแห่ดอก ไปข้างงัวข้างควาย กินเหล้าเมายา คือซุมื้อนี่เป็นบ้า ลงทุนซื้อนรกเบิดครอบครัว มีเหล้าขึ้นแปะเดียวคือขาดเบิดแล้ว บ่ได้ก็แล้วกันนะ เท่านั้นแหละ มันสิไปมีอิหยังยาก เบิ่งดูพ่อแม่สิได้บ่ พ่อแม่หาลางคนดีใจ พ่อหาลางคนกินเหล้าเมาตายซ้ำ ตายในงานลูกนั่นแหละ เนาะ มันเมา มันดีใจหลายเด้ซ้ำ นายอำเภอก็มาเป็นเจ้าภาพ แบบได้หน้าได้ตา แน่ จั่งซั้นแหล้ว เปรียบคำว่าบุญในความหมายของพุทธเจ้าเบิ่งดูบัดนี้ สงบเย็น ดับความเร่าร้อนกังวล ดับความโหยหา ดับความปรารถนาเด้ บุญในความหมายของเพิ่นนั่นน่ะ บ่แม่นพิธีเด้ กฐงกฐินซุมื้อนี่มันกฐินเมากฐินบาป กฐินนรก ฆ่ากันนำการนำงาน นำกฐินนำผ้าป่านี่เยอะแยะมากมาย อันนั้นมันเป็นพิธีการของคนเนาะ แม่นบ่ซั้น จ้างหนังจ้างหมอลำ จ้างนักร้องดนตรีมานี่ ฆ่ากันทุกงานเอาโลด หิแม่มันนี่เนาะ จั่งซั้นแหล้ว สิได้บุญอยู่ไสเดี๋ยวนี้ มันจัดงานรื่นเริงบันเทิง แต่ว่าเอาบุญไปแลกหน้า เอาพระสงฆ์องค์เจ้าไปทำมาหากินซื่อๆ เด้ แม่นบ่ล่ะ ถ้าบ่มีคำว่าจั่งซี้ คนก็สิบ่มา เอาคำนี้เข้าไปเปรียบซื่อ เอา สมาทานซะบัด สาธุ